জানে, তোমার কথা ভাবি গো মনে। দমে দমে ডাকি তোমায় গো বাবা, নিরলেতে বসি গো বাবা, আমি তোমায় ভালোবাসি, আমি তোমায় ভালোবাসি গো বাবা। দুলো, দুলো। আমি তোমায় ভালোবাসি, তোমায় ভালো, বা, ডরাইও না, বা, ডরাইও না, বাসি গো বাবা, আমি তোমায় ভালোবাসি। হক মৌলা। হক মৌলা। তোমারে কইতাম কইছি নি? সহজ সরল একটা মেয়ে, মানষর উপকার করো। জি অয়। যত মানষর উপকার করো, ঘুরি ফিরে ওরা তোমার বাস দে। একবারে হাছা। ঠিক কইছি? জি অয়। রাগ করলা? জি না, রাগ করছি না। ডরাইও না। হক মৌলা। হক মৌলা। কও বিসমিল্লাহ। বিসমিল্লাহ। বিসমিল্লাহ কইলে গুনা অয়? জি না। হক মৌলা। হক মৌলা। তুমি হক মৌলা কইও না, ইখান আমি কইমু। তুমি সহজ সরল, সুন্দর মনর মানুষ, যারার লগে বসবাস করো, একটা মানুষ সুন্দর নায়। তুমি সবর বিপদে কাম আও, কিন্তু তোমার বিপদে কেউ আয় না। হাছা কইছি নি? জি অয়। রাগ করছো? জি না। হক মৌলা। কও বিসমিল্লাহ। বিসমিল্লাহ। দাদার খালি অনেক সম্পত্তি আছিল। আস্তে আস্তে কিলা গেছে, তুমি জানি টের পাইছো নি? জি না। পাইছে না। কেরা ইতা আত্মসাৎ করছে? কেরা? নিজর মানষে। খাইয়া না খাইয়া যারারে ভরণ পোষণ করছো, মায়া করছো, জি। কিন্তু বিপদর সময় কেউ আইছে না। কেউ আইছে না। ঠিক কইছি নি? জি, ঠিক কইছো। রাগ করছো? না, রাগ করছি না। হক মৌলা। মৌলা। তুমি হক মৌলা কইও না, ইখান তো আমি কইমু। তুমি হক মৌলা কইও না, ইখান তো আমি কইমু। যেটা যেটা কইছি সব হাছা নি? যেটা যেটা কইছি তা সব হাছা নি? চড় মারি দিমু কইলাম। চড় মারি দিমু কইলাম। তুমি কিন্তু বেয়াদবি কররায়। বেয়াদবি আমি মোটেও পছন্দ করি না। আর বেয়াদবি করতাম না। তোমার ব্যাপারে আর দুইটা কথা কই। জি। দেখো না, ঠিক অয়নি? তোমার গ্রামর মাঝে তোমার মতো সুন্দরী ফুড়ি আর একটাও নাই। জি অয়। ঠিক কইছি? একবারে ঠিক কইছো। ঠিক না বেঠিক? একবারে ঠিক। কও বিসমিল্লাহ। বিসমিল্লাহ। বিসমিল্লাহ কইতে গুনা অয়? বিসমিল্লাহ কইতে গুনা অয় না। বিসমিল্লাহ কইলে গুনা অয় না। জি, বিসমিল্লাহ কইলে গুনা অয় না। যতটা কথা কইয়া গেছি ঠিক কইছি নি? যতটা কথা কইয়া গেছি ঠিক কইছি নি? হক মৌলা। হক মৌলা। আমি যেখান কই খালি ওখান রিপিট করে। আমি যেখান কই ওখান খালি রিপিট করে। তুমি তো বহুত বড় উফতামি, খালি উফতামি করো কেনে? বারবার রাগ উঠে, কিন্তু আমি রাগ তুলতাম না, কারণ আমার উস্তাদে কইছইন রাগ করতে নেই। মানব সেবা করতে অইলে অনেকে রাগ করব, তুমি রাগ করিও না, অউ রাগ করি না। হক মৌলা। কাঁপিয়া উঠো কেনে? হক মৌলা। আমি কিন্তু কেউর গেছ থাকি কিচ্ছু চাইয়া নেই না, কুনুদিন নিছিও না, নিতামও না। নিতামও না। না। ঠিক আছে? জি। কেউ যদি খুশি মনে কিচ্ছু দেয়, জি। আবার ফিরাইয়া দেই না। ফিরাইয়া দেওয়া ভালা নায়। হক মৌলা, ডরাইও না। ঠিক আছে? এখন তুমি যাইতায় পারো। যাইতাম কি? অয় যাও। যাইতে ইচ্ছা করে না। ইচ্ছা করতো না তো, ইখান থাকি তো লইয়া যাইন, বুঝছো? হুজুর, আমি আমার বাড়িত যাইরাম। আমার বাড়ি বেশি দূর নায়, অউ সামনের বাড়ি ফালাইয়া। আপনার লাগি আমি খানি উনি লইয়া আইমু, আর আপনার লগে আবার দেখা করমু। এগু তোমার ইচ্ছা, আমি চাইয়া নিছি? জি না। কও বিসমিল্লাহ। বিসমিল্লাহ। বিসমিল্লাহ কইলে গুনা অয়? জি না। আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। হক মৌলা। ডরাইও না। যাইগি? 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 যাও। জি। যাও। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তোমায় ভালোবাসি গো। হুজুর। মাথাত আইয়া দেই। মাথায় কেন না অনু? ও, ঠিক আছে, যাও। যাবার সময় পরে চাইও না। আসসালামু আলাইকুম হুজুর। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। তোমায় ভালোবাসি গো বাবা, আমি তোমায় ভালোবাসি। গ্রামো পিয়ন একটা পাঠাইছে। আশা করি মোটামুটি জানাজানি অইযিবো। ইখানো পীর একজন আছইন। তোমায় ভালোবাসি গো বাবা, আমি তোমায় ভালো, হামাই যাও, হামাই যাও, ভিতরে দি। বাসি। ছিন্ন পিঞ্জিরা মলিন রে, আরে আমার যতনের পাখি, ও মন শুয়ারে, একবার পিঞ্জিরায় আয় দেখি। সোনার পিঞ্জিরায় আমার কইরা গেলায় খালি রে। আপনার গানটা একটু বন্ধ। মাওলা! কইছি, আপনার গানটা বন্ধ করবানি, আপনে কে? পুরান পাগলর ভাত পাইরা না, নয়া পাগলর আমদানি অইছে। কে আপনে? তুমি কে বাবা? আমি একজন মানুষ, আমি অউ এলাকারই মানুষ। আপনে কে? মোস্তফা করো, মোস্তফা। মোস্তফা করলে ফায়দা কিতা? তোমার ব্যাপারে বহুততা কইতাম পারমু। তুমি এলাকার সহজ সরল একটা যুবক, যেখানো অন্যায় ওখানো প্রতিবাদ করো। একটা হালার ফুয়ায় তোমারে দাম দেয় না, অইন্যর বালাই করো, কিন্তু ঘুরি ফিরি তোমার ক্ষতি অয়, তাও তুমি মানিয়া লও। ইখানো যে আইছো, কিগে চক্রান্ত করি পাঠাইছে, আমি বাদ, আমারে বাদ বানাইতো করি, কিন্তু তোমার যে দিল মন, তুমি সাদারে সাদা কইতায় জানো, কালারে কালা কইতায় জানো। এই মুহূর্তে তুমি আমারে কইবায় আমি বালা মানুষ, কও বিসমিল্লাহ। দূর বেটা। আল্লাহ, তোমার মনো তো দুঃখ, তোমার মনো দুঃখ এর লাগি কিন্তু বালা মানষরে তুমি জারি দেও। ঠিক আছে, জারি দেওয়া ঠিক আছে। কিতা অত দুঃখ? আমার মনো দুঃখ, আমার মনো কিতা দুঃখ ইখান তো তুই কইতে। তুই তো মানষর অতীত, বর্তমান, ভবিষ্যৎ সবতা কই দিতে পারস। এর বাদে আমার নামে তো বউততা কইলে। তার মানে আমি কিতা করমু না করমু, আমার আগামীতে কিতা অইবো, সবতা তো তোর জানা। তে তুই ক, তুই ক আমার কিতার দুঃখ মনো? বুদ্ধিমান যুবক, প্রতিবাদী যুবক, টেকার অভাবে তোমার চাকরি অয় না, তুমি ঘুষ দিতে রাজি নায়, তুমি জানো তোমার ভিতরে প্রতিভা আছে। দূর মিয়া, প্রতিবাদী যুবক, আমার ভিতরে মেধা আছে, আমার ভিতরে মেধা আছে, তুমি জানলায় কিলা? আমার ভিতরে যদি মেধা থাকতো, তে আমি তিনবারে আর চাইরবারে মেট্রিক পাস করিনি। ঠিক আছে, তোমার শিক্ষাগত যোগ্যতা বাদে আমি গেছি না তো, ইখান তো আমি কইলাম অনে, তিনবার পরে 4 নম্বর বার পাস করছো মনে কয়, 4 নম্বর বার নি মেট্রিক পাস করছো? আমি 4 নম্বরে করি আর 3 নম্বরে করি, আর কিতা জানা আছে কও চাইন? না, না, আর তো জানি, মনে করো, ওই যে চাকরি অর না, একটা মেয়েরে কিন্তু বালা পাইতায় মনে মনে, পুরা মনে পাও না কিন্তু, মনে মনে বালা পাইতায়, কিন্তু তাই আরোগুর লগে সম্পর্ক করি। আমি তো কুনুখানো ইন্টারভিউ দিছি না, তে আমি চাকরির, মানে আমার চাকরি অর না, আমার মেধা আছে, আমি টেকা দিরাম না, ঘুষ দিরাম না, ইতা তোমারে কে কইছে? বগলামি করো, বগলামি করো, যে 10খান কইমু, এখান তো লাগলেও লাগছে। তুমি যে স্কুলো পড়ছো, 15 বছর আগে ই স্কুলর মাস্টরি আমি তারেকে করছি, আর তুমি আমারে কইরায়। তুমি নিজেও জানো না, তোমার যে মাথা উলা যেগুলা, কার লগে কিতা মাততায় তুমি বুঝো না কিন্তু। তে তুমি জানো, তুমি অন্তর্যামী, তুমি মানে তোমার অন্তর্যামী। মৌলা! হুনো। মোনাজাত করো। কিতা মোনাজাত? আল্লাহর কাছে তওবা করো। কেনে আল্লাহর কাছে তওবা করতে অইলে তোমার সামনে করা লাগবো? তুমি গুনাহগার মতো, অনেক গুনাহ করো। আমি গুনাহ করলে তো ইখান, ই দায়ভার আমি নিমু। তার দায়ভার তো তোমার উপরে বর্তায়। আমারে নি, আমি মহিলা নায়। এক্সকিউজ মি, কারে ভালোবাসো? আমি তো তার লগে তো বাবারে যদি ডাকতে অয়, তো তুমি দেন ধরতায়, তুমি বগলামি কররায় কেনে। জ্বলি যিবায়, পুড়ি যিবায়, চাকরি জীবনে কুনুখানো অইতো না, জানিয়া রাখিও। আমার যে সয় সম্পত্তি আছে, আল্লায় যেটা দিছইন, আমার চাকরি করা লাগতো নায়, আমি আমার অলাউ চলতাম পারমু। হুনো, ধান্দা বান্দা কররায়, ছয়চারি কররায়, এলাকা থাকি যাওগি। তবা, তবা, তবা। আমার কথা বুঝরায় না নি? বুঝলাম। বাদে ফেলে গুলে তইয়া দৌড়িবায়। এর লাগি কইরাম, মান সম্মান থাকতে, ইজ্জত থাকতে বাগো। আমার লাগতো নায়, তুমি খাও, কারণ ওই দেখো গামরায় তুমি, কারণ নাড়ো পড়ি গেছে না নি, এর লাগি কইরাম, বালায় বালায় কইরাম। বাদে যখন একবার আইমু না নি, বাদে যখন আইমু, তখন আর বালা মুখে মাততাম নায় তো। আমার একটা বদ অভ্যাস, আমার আত থাকি, মানে মুখ থাকি আত চলে বেশি, বুঝছো নি? এর লাগি কইরাম, গাট্টি গুল করিলাও, নেক্সট টাইম যাতে আইয়া পাই না, অউ ব্যবস্থা করো, নাইলে কিন্তু বুঝরায় তো আর। খবর আছে। খবর আছে মানে, ই খবরে রে, বাদে পত্রিকার হেডলাইন অইযিবায়, বুঝছো নি? যাওগি। বালা মনে করছিলাম রে তোরে রে। ইয়া আল্লাহ। কাউন্টার দিয়া গেল রে। একটা দিক লাগাইতাম পারলাম না এখনো পর্যন্ত। ডাট সাবজেক্ট। তোমায় ভালোবাসি গো বাবা। বাতাসও ভালা লাগে না। কাউন্টার শট দিয়া গেল গি। ইয়া, ইলান একজন যে পীর সাব আমরার গ্রামো আইছইন, সবাই যদি জানতে পারে, সবার লাগি কত বালা অইবো, হ্যাঁ? আমার তো যে খুশি লাগে। ইয়াল্লা আফা, কই গেছলায়? ইয়া, কইস না রে বইন, আমার তো যে খুশি লাগে। কিতা? অতদিন থাকি মনর মাঝে কত কথা জমাইল আছিল, কারে কইতাম, কারে না। এখন তো কিচ্ছু কওয়াও লাগতো না, কওয়ার আগে সবটা বুঝি লইবো। কিতা অইছে? আমারে কও না কেনে? তোরে কিতা কইতাম আমি? আমরার গাঁওত একজন পীর আইছইন, বুঝছস নি? মনর কথা সবটাউ বুঝিলাইন, সবটা কইলাইন তাইন। কুনু জিনিস গোপন রাখা যায় না তান কাছে। তাইন সবটা বুঝিলাইন। আফা, ও কিতা কও? অলাখান পীর এখনো দুনিয়াত মিলে? আছে নি মানে, কিতা কস? তুই জানোস না? আমার আটটা খালি ধরছইন। ধরিয়া নু আমার সম্পর্কে কিতা কিতা আছে সবটা তাইন কইলিছইন। আমি আমার সম্পর্কে যেটা জানি না, অতাও কইলিছইন। আমারে কইরা আমি যে সহজ সরল, আমার মন খুব বড়, আমি মানুষরে সাহায্য করতে বালা পাই, মানুষর দুঃখে আমি পাশে দাঁড়াই, সবটা তাইন কইছইন। এরপরে কইছইন আমি মনে মনে কারে পছন্দ করি, সবটা কইলিছইন। আমি নিজেও তো জানতাম না যে আমি কেউরে পছন্দ করি, কিন্তু তাইন জানইন। কত বড় পীর, এবলা তুই বুঝ। ইয়া আফা, ইলাখান অইলে তো আমিও যাইমু। কুন জাগাত বইছইন আমারে কও চাইন? ওই যে উত্তর সাইডে একটা রাস্তার লগে যে বড় একটা বট গাছ, ও বট গাছর নিচে। ইয়া আফা, ও কিতা কও, বট গাছর নিচে বইছইন নি? বট গাছর নিচে তো জিন ভূত থাকে। তাইলে তাইন কামেল আছইন, যেহেতু বট গাছর নিচে বইছইন। ওই, ই গাছর তলেদি যে যায়, তারই তো বাতাস লাগি যায়। ই মাঝখানো তাইন যে বইছইন, নিশ্চিত তানর মাঝে কিচ্ছু আছে। তুই বুঝোস না কেনে? আমি কিচ্ছু কইছি না বে। আমার আত ধরিয়া তাইন সবটা কইলিছইন। আমার তো আজকে যে খুশি লাগের। তুই যাইতি নি? আমি যাইতাম, কিন্তু আমি একলা যাইতাম না, আমার আম্মারে লইয়া যাইমু। আচ্ছা, ঠিক আছে, তুই চাচিরে লইয়া যাইস, আমি যাইগি, গিয়া আমার আব্বারে খবরটা জানাই। আমি আমার আম্মারে গিয়া খবরটা জানাই। কিতা একটা অবস্থা, হ্যাঁ? মানষরেও কিতা কইতাম, যেতা দেখলা অতা বিশ্বাস করি লইলা। আরে যাচাই বাছাই করতায় তো, আও তো। আরে, ইয়া কিতা, চিল্লাইয়া চিল্লাইয়া যাইরা কিতার লাগি? মিজাজটা ওলা খারাপ অইছে, বুঝছো নি? আসলে মানষরে কিতা কইতায়, আমরা নিজেও ঠিক নায়। কিতা অইছে? আর মাতিও না, মিজাজটা ওলা খারাপ অইছে। আস্তা দুনিয়ার জাগা অইছে না, আইয়া মরছইন আমরার অখানো। ভন্ড, ভন্ড এগু আইয়া আস্তা। রাখো তুমার ভন্ড, আমরার গাঁওর মাঝে একটা কামেল পীর আইছইন, মানে বালা। কিতা কইলায়? কামিল পীর? কামিল পীর তুমি কই পাইলায়? কামিল পীর তো ই দেশেও নাই। আল্লাহ, তুমি কুন দুনিয়াত বাস কররায়? আমরার যে সীমা আফা আছইন নানি, তাইন গেছলা পীরর কাছে, তাইনর আতো ধরিয়া কইলিছইন বর্তমান, ভবিষ্যৎ, মানে কিতা অইরো তাইনর ঘটনা না আছে, সবতা একবারে খুলিয়া কই দিছইন। অউ কথা, সীমা গেছলা নানি? আরে বাবা, অতাও তো ভন্ড। এমন কুনু কামিল পীর আছইন নি যে তারা কই দিবো নি অতীতর কথা, বর্তমানর কথা আর ভবিষ্যতর কথা? যেরা ইগুলা কয়, এরাও তো প্রকৃত ভন্ড। আর আমি তো অউ ভন্ডর কথাউ কইরাম। ইয়াল্লা, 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 আল্লাহ, তুমি ইতা কিতা শুরু করলায়? এ, তুমি যে নে ইতা বেয়াদবি মাত মাতরায়, তুমার তো ক্ষতি অইযিবো, বুঝরায় না কেনে? আমার ক্ষতি অউক বা যেছাতা অউক, ইখান আমি বুঝমু নে। তুমি যে কইরায় কামিল পীর, তুমারে খবরদার আমি নিষেধ দিলাম, এর ছিটেঘাটে তুমি যাইবায় না। আমি যাইমু, আমার আম্মারে লইয়া যাইমু, তুমি বুঝরায় না কেনে? তুমি না পড়ো নামাজ রোজা, আরো একজন কামিল আইছইন, তাইনরে তুমি বেয়াদবির মতো মানে অসম্মানী মাত মাতরায়, আমি কিছু বুঝলাম না। তাইন কামিল, তুমারে আমি তারেকে নিষেধ দিছি, তুমি যদি এর ছিটেঘাটে যাও, তুমার ঠেং ভাঙ্গি লইমু আমি, আমি কইয়া রাখলাম। আমি যাইমু। তুমি আমার কথা হুনতায় নায়? না, আমি তুমার কুনু কথা হুনতাম না। আমি তুমারে কইলাম তুমি ইনো যাইতায় পারতায় নায়। আরে তুমি কেনে বুঝো না? এরা অইলো ভন্ড প্রতারক। এরা মানষর মনো করো দুর্বলতার সুযোগ নিয়া এরা বউত বড় ক্ষতি করি লইবো। তুমি তো ইখান বুঝরায় না। আমি যাইমু, আমার আম্মারে লইয়া যাইমু, গিয়া আমার বর্তমান ভবিষ্যৎ কিতা মানে চলবো না চলবো আমি জানি আইমু। যাইরাম গিয়া আমি, থাকো তুমি তুমার, তুমি তুমার থাকো। তুমি আমার কথা হুনতায় নায়? না, আমি তুমার কুনু কথা হুনতাম না। দেখরায় নি? ই তো দেখরাম, এর তো একটা বিহিত করাউ লাগবো, কারণ ইগু যদি বাড়তে দেই, তে বউত বড় ক্ষতি করি লইবো আমরার। না, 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 ইগুর আমি একটা ফয়সালা করাউ লাগবো। তুমরার লাগি বাড়িত একটা মিনিট বইতাম পারি। কিতা বেটি? আব্বা, যে খুশির একটা খবর আছে। কিতা, কিতা খুশির খবর? অত খুশি অইছো, আমি তো বুঝলাম না। আমরার গাঁওত নানি মনর কথা কওয়ার একজন মানুষ আইছে। মনের কথা কওয়ার একজন মানুষ আইছে, ইতা কিতা কও? ভাঙ্গিয়া কও, কিতা অইছে, ইখান কইতে নানি? ও আব্বা, আমরার গাঁওত একজন পীর আইছইন, পীর। পীর আইছইন? মাত। আমরার গাঁওত পীর কই থাকি আইতা? ওয়াল্লা, ইসলাম ভাই, তুমি তো জানো না, অউ যে আমরার উত্তরে দিয়া যে বট গাছ একটা আছে না, বড় বট গাছ, অউ গাছর নিচে দিয়া তো আমরা কেউ যাই না ডরাইয়া। অউ তো তুলসী গাছ। ও, ও, নো, নো। ইয়া আল্লাহ, আল্লাহ, ই কিতা করলে বেটি? আমি কুনতা বুঝলাম না। তোরে নু কতবার নিষেধ দিলাম, ই গাছর তলেদি যাইতে না, তুলসী গাছ একটা, তুই কিতার লাগি ইনো গেছলে, ক চাই? ওই, ওই। তুই জোয়ান ফুরি, দুপুরি বেলা কেনে ইবায় গেছত? কিতা লাগি গেছত? অখন যদি কিছু লাগি যায়? হাছা কথা তো। ও আব্বা, আমি বট গাছর তলেদি কেনে যাইতাম বা? আমি উল্টা সাইডেদি যাইরাম না নি? আখতা করি হুনি কিতা জানো নি কইন, "হক মওলা, হক মওলা।" ফিছেদি চাইছি, অন ফিছেদি চাইয়া দেখি আজগবি এক ফির। ও আব্বা, খালি তো ফির না বা আব্বা, পুরানু মহল সাজাইয়া বইছইন। এর মাঝে আমার আত ধরছইন, বুঝছো নি আব্বা? আমার আত ধরিনু সবতা কইলিছইন। এই নুর ইসলাম, ইতা কিতা কয় বে? আত ধরি বুলে তাইর মনের কথা কইলিছে, সবতা কইলিছে, আমি কুনতা বুঝলাম না। ইতা কিতা কস বেটি পুত? ভাঙ্গিয়া ক লগা, আমি কুনতা বুঝলাম না। তোর আত ধরিলিছে বেটায়। ইয়া আল্লাহ। অইতো পারে, চাচা। ও আব্বা, খালি আত ধরছইন না আব্বা, আত ধরিয়া কিতা কইছইন অগুন হুনতে। আত ধরি কিতা কইছইন জানো নি ইসলাম ভাই? কইছইন কিতা, আমার আব্বা, আব্বা, তুমার আব্বা আছে না নি? তুমার আব্বার আব্বা, তাইন আছলা জমিদার আব্বা, তুমি জমিদারর ফুয়া, আমি জমিদারর, আমরা জমিদারর বংশ বাপ। এটাও কইলিছে নি বেটায়? আসলে তো আমরা জমিদার, আমার পূর্বপুরুষ জমিদার আছলা। ই এলাকাত এখনো তারার নাম আছে, কিন্তু হকলে তো জানে না। ইখান বেটায় জানলো কিলা? তাইলে তো কামিল ফির, ঠিকউ আছে। ও আব্বা, আমার কথা তো এখনো তুমি পুরাটা হুনছো না। মানে তুমার আব্বা, তুমার আব্বার যে আব্বা, আমার বড় আব্বা আর কি। আমার বড় আব্বা বউত জমিদার তো আছলা না নি, কিন্তু একটু ঢিলাও আছলা। সম্পত্তি যেতা আছিল, ইতা সব তাইন বেচিলাইছইন, বিক্রি করিলাইছইন। তাইন এর লাগি সম্পত্তি রাখতে পারছইন না, নাইলে তো আমরার বিরাট সম্পত্তি থাকলো। ও, হাছা নি বেটি? অয় আব্বা। ইখান তো কেরে কেরে হাছা কথা রে পুত। আমার দাদার দাদা যে আছলা না নি? ইয়া আল্লাহ, তাইন একবারে দানশীল মানুষ আছলা। কেউ যদি কইছে বাড়িঘর নাই, কইছইন নাকি, ও আস্তা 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 দুই কার তিন কার দিলাইছইন তারে। কেউ কইছে যদি আইয়া আরি বুলে আমার ফুরির বিয়া লাগাইছি, ফুয়ার বিয়া লাগাইছি, টেকা যদি না থাকে, জমিন বেচিয়া তাইন টেকা দিছইন। তা কইরো তো সারা সম্পত্তি বেচিলিছইন। ও ইসলাম ভাই, ইতা আমি কিন্তু জানতাম না। আব্বাও কুনুদিন কইছইন না। ও ফিরে কইছে আমারে, জানো নি? এখন বুঝো। বহুত বড় ফির। আসলে তো রে ইসলাম উদ্দিন। তো দেখা লাগবো। ওই, ওই। আসলে কিন্তু আমার ফুরির কথা আর ইতা সবতা টার্গেট মিলি গেছে। আসলে তাইন সাচ্চা ফির, আর নাইলে ইতা তাইন জানতা কইতো নি। অবশ্যই আমার যাওয়া লাগবো ফিরর গেছে। ওই আব্বা, আর উবাই রইছো কেনে? তাড়াতাড়ি যাও, হেষে লাইন পাইতায় না, ভিড় লাগি যাইবো। ওই, ওই, ইখান তো ঠিক কথা আছে, তে ভিড়র মাঝে আর বেলা লাগি যাইবো। চলো, আমরা গিয়া দেখি আই। ফির যেহেতু গাঁওত আইছইন, দেখার দরকার নাই। ওই, আমরা বটগাছর তলে নাই নি? ও, চলো। ওই, ওই, ওই। আচ্ছা রে, দেখি আই গিয়া। আসো বে, আমার ফুরিরে যে চেষ্টা করছি, সবটা মিলে। ইয়া মাবুদ, একজন ফির আইছইন, হে? ফিরর মতো ফির, গরম ফির। আচ্ছা, গাঁওর মানুষ যাইবো ফিরর কান্দাত, ডাক্তরর কান্দাত গিয়া কিতা? তুই নু কিতা করস, তোর মা কই? আরিশা, ও আরিশা, আরিশা গো, ফুরিগুতা সারা দিনর মাঝে একবারও ঘরো থাকে না, কই যায়, কই অয়, আমারে কইয়াও যায় না। আমি আম্মা, আজি খুশির একটা খবর গো মাই। খুশির খবর? তুই কই আছলি? আমি গেছলাম একটু সামনে, আমরার গাঁওর মাঝে ফির আইছইন একজন। ফির আইছইন? কুনানো বেটি? অউ যে অনো বটগাছ আছে নানি, বটগাছর নিচে। বটগাছর নিচে? তুই কার লগে গেছলে? না গো আম্মা, আমি গেছি না তো। আমি সীমা আফারে নানি রাস্তার মাঝে পাইছলাম, পাওয়ার পরে তাইনরে আমি কইলাম কিতা ঘটনা, তাইন আমারে কইলা, তাইনর আত ধরিয়া নানি ফির সাবে একবারে যা যেতা আছে তাইনর অতীতের সব কিছু কইয়া দিলাইছইন। ও কিতা কস বেটি, আত ধরিয়া সবতা কইলাইছইন নি? ও সোনার মাই গো, আমরার বটগাছর তলে বইছইন করে তুই। এনো তো জিন্নে মুমিন গো মাই থাকইন। হারি জীবন হুনিয়া আইছি। তে তো বউত বড় কামিল ফির গো। একবার যাওয়া লাগবো রে পুত। তুই আমারে লইয়া যাইস। অয় গো আম্মা, আমি তো আইছি অতার লাগি। গিয়া বুঝি আইমুনে, ঘরো আয় উন্নতি কিতা লাগি অয় না। অয় রে পুত, একবার যাওয়াউ লাগবো। তুই এক কাম কর গো মাই, ফট করি যা। গিয়া রেডি অ, অজু উজু করিয়া পাক পবিত্রভাবে যাওয়া লাগবো। সবতার বাদেও কামিল ফির গো মাই, যেছা তেছা ফির অইলে বটগাছর তলে বইতা পারলা না নে। বউত যুগ থাকি হুনিয়া আইরাম বটগাছর তলে কুন্তা আছে। তাইন যখন এনো বইছইন, তে গো মাই হাছার হাছাউ কিন্তু এনো কুন্তা আছে, তান লগেও আছে বেটি। আইও আম্মা, রেডি অইমুনে গিয়া লগে। আইও, আইও, আইও। আয় গো মাই, আয়। তে ভালা একটা ডাক্তার দেখাই না। হ্যাঁ? শরীরে মানতো, বয়সও তো কম অইছে না। আমি তো ঔষধ খাইরা তো ঠিক মতো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা নি ভাই? কই যাইরা চাচা? না, না, অনো ফির সাব একজন আইছইন, তান লগে দেখা করাত যাইরাম। ইয়া, চাচা, আপনে অতা বিশ্বাস করইন নি? ও হুনো চাই, আগে গিয়া দেখি তানরে আসল না, এর বাদেও মনো করউক্কা আপনারা ইতা বিশ্বাস, আমরা যদি মনো করউক্কা বিশ্বাস করতাম, তো এগে মানে খাটলো অনে যে আমরার বয়স কম, আসলে ইয়া আল্লাহ মালিক, ওবা তারেক, এলাকার সব মানুষ যাইরা, আমরাও গিয়া দেখি কিতা আসল বিষয়, না গেলে বুঝমু নি। হায় রে হায়, যতখান হুনছি না নি চাচা, এইন কুনু সাধারণ পীর নায়, এইন তলে উপরে সব খবর কইতা পারইন। এইন কামিল পীর। নাউজুবিল্লাহ। চাচা, আপনে কুনতা না, আমি আর কিতা কইতাম, তাইন তো কইলাম না, আর কিতা কইতাম? ও বা, নুর ইসলাম ভাই, তুমাতানর দেখা দেখি রে বা ভাই, আমরা হিকতাম রে বা, তুমাতানর পথরে অনুসরণ করতাম। আর অউ অতা জিনিস যুদি বিশ্বাস করো রে বা, নিজরে খুব মনে করো অপরাধী মনে অয়। না, ঠিক আছে, তুমার কথা ঠিক আছে। ও বা, চাচা, এইন কিন্তু সাধারণ পীর নায়, কামিল পীর। আর কামিল পীরর গেছে যাইতায়, দেখা করতায়, ইগু ঠিক আছে, আর নাইলে কিন্তু এমন বদদোয়া দিবো না নি, রুহানি বদদোয়া দিলে একবারে ধ্বংস করি দিবো সবটা। ইটা কিতা কথা রে, আমি কিতা বুঝলাম না। সব জাগাত সব জিনিস মাতিও না, জানিয়া বুঝিয়া বাদে মাতিও। ওই, ওই, আর এমন এক জাগাত তাইন বইছইন, ই জাগাত আমরা দিনেও যাই না ডরাইয়া এই গাছর তলে, ই জাগাত তাইন রাইতে দিনে থাকইন কিলা, ইখান বুঝো না? চাচাজি, আমি আসলে আপনারে বুঝাইতাম পাররাম না। হ্যাঁ, নুর ইসলাম ভাই, তুমিও দেখরাম চাচাজির লগে তাল মিলাইরায়। হুনো চাচাজি, জিন্ন মুমিনর সাহায্য লইয়া বর্তমানে বউতে বউততা করিলা। আর তাইন যুদি প্রকৃত পীর অইতা, প্রকৃত আলেম অইতা, তে তাইন ইলা বটগাছর তলে বাদ জাগাত থাকলা না অনে, বুঝছইন নি? তাইন থাকলা অনে হয় মসজিদো, নাইলে কুনু মাজারো। ইগুটা তো একটা ধান্দা। আর এই ধান্দাটা করিয়া দেখবা নে আমরা গাউরে শূন্য করিয়া এক সময় আর তুকাইয়া মিলতো নায়। অতার লাগি কইরাম নুর ইসলাম ভাই, চাচাজি, আপনারা একটু বুঝার চেষ্টা করউক্কা, বুঝছইন নি? ইতা ধান্দাবাজরে যুদি ঠাঁই দেইন, প্রশ্রয় দেইন, তে তারা মাথার উপরে উঠিয়া নাচবো। আর ফার্স্টেউ যুদি তারার উপরে অ্যাকশন নেইন গি না নি, তে আর কুনুখানো জাগা পাইতো নায়। হুনো রে বা ভাতিজা, তুমি যেখান কইরায় ইখানও ঠিক আছে, কিন্তু অউ যে বড় বড় পীর অকল, আউলিয়া অকল, দরবেশ অকল আইছইন, এই আমরার দেশো কুনানো বইছইন? টিল্লার উপরে, গাছর তলে, অনো বইয়া তারা অনো মসজিদ মাদ্রাসা প্রতিষ্ঠিত করছইন। বিচার তো অলা করবো, ইটা কিতা মাতো? ইয়া আল্লাহ মালিক চাচা, আপনে কারে বুঝাইরা? দেশো যুদি অলি আউলিয়া না থাকতা, গাউস কুতুব না থাকতা, তে ই দেশ থাকলো নি? ধ্বংস অইগেলো। ধ্বংস অইগেলো নে। এরা আছইন দেখিয়াউ দেশ ঠিকই আছে। ভন্ড পীর নায়, ঠিক আছে তুমার কথা ভাতিজা, ভন্ড পীরে দেশ ভরি গেছে না, অখনো ঠিক আছে, তুমি চিনিয়া যাইতায়, কে বালা আর কে বাদ। কারে বুঝাইরে বেটা? তারা বুঝে নি, অউ যে অততা কইলা তুমি, তারা বুঝছে নি কিচ্ছু? বন্ধ করো রে বা মতি ভাই, তুমি মুরব্বি মানুষ অইয়া দেখিও ভাতিজার লগে তালে তাল মিলাইরায়, আমি কুনতা বুঝলাম না। আমরা যুদি বুঝি না, তে কিতা এমনে বয়সে বুড়া অইগেছি? ও চাচা, চাচাজি, আপনারা তো বুঝইন বিধায় আপনারার গেছে আই, ঠেকায় বেঠেকায়, সুবিধায় অসুবিধায় পরামর্শ লই। অউ জাগাতো আমি কইরাম যে আপনে যে অখানো গেছইন, জানি না গেছইন কি না গেছইন, কিন্তু আপনে তো না দেখিয়া, না বুঝিয়া অন্ধ বিশ্বাস করিয়া ওরে বাবা, আমি তুমারে কই, আমি যুদিও না যাই, কিন্তু আমি যে হুনছি না নি, বা আমি যে পাইছি, বেটায় তলে উপরে সব খবর কইতো পারে। আর তুমি কিতা চাও? ইয়া আল্লাহ, চাচা, আপনে বুঝাইতা পারতা নায় তো। তাইনর লগে মাতিয়া আস্তা দিনও বুঝাইতা পারতা নায়। আমরা আমরার পথে যাই, আমরা যাইতাম অখনো গিয়া আগে দেখি ও নুর ইসলাম ভাই রে বা, ইতা শিরিক গুনা কররায় রে বা, বুঝছো নি? ইতা মনে করো স্বয়ং আল্লাহরে আমরা মনে করো বিশ্বাস করি, আর কেউরে নায়। আমরার যে নবী আছইন, তাইনও তো তান মন থাকি মনে করো কুনতা কইছইন না, আল্লাহর গেছ থাকি ওহী আইতো, তার বাদে তাইন কইতা। হ্যাঁ, আমরা তো আল্লাহরে বিশ্বাস করি, নবীরেও বিশ্বাস করি। আমরা কিতা অবিশ্বাস কররাম নি? আমরার একজন বুজুর্গ আইছইন, পীর আইছইন, তার লগে মুসাফা করতাম না, তো অসুবিধা কিতা? না, কিতা লাগে রে বাবা, মাতরা। আর ওইটা বুঝা, মাতিয়া লাভ অইছে। যাউক্কা। আও, সময় যার, আও। কার লগে মাতরায়? কার লগে মাততাম বা, আমরা মসজিদ যাইতাম না নি। এখন তারা যে পর্যায়ে যায়, এমন এক সময় আইবো না নি, আমরার ই গাঁও আর গাঁও থাকতো নায় তো। না, একটা ব্যবস্থা করতে অইবো। তাইন তখন বুঝরা না, তো যখন না নি, ফাটা বাঁশর চিপা থামাইবা না নি, যখন অস্তিত্ব লইয়া টান দিবো, তখন বুঝবা। বুঝবা নি, এমনি বুঝবা। আসসালামু আলাইকুম। অইরা বইছি তো। হরিয়া বও। অনো অইরা বইছি। ভাতিজা বইতো না নি তো। হাসন রাজা অইল বাউলা, ধর। কে বানাইল রে? হাসন। কইলাম না আপনারে আমি ধরবার লাগি। তেলে জাটকি মারিনি। আমার লগে তাল, সুর, লয়, ই কে তোর? আমার ভাতিজা সম্পর্কে। কত সুন্দর ধরছে। হাট মারি উঠলি কেনে তুই পয়লা? না, আমি তো যেলা পারছি ওলা ধরছি, না ধরলে তো অসুবিধা। আমার খবর পাই আইছো? ওই, ওই। ও আল্লাহ। তুই তো কোটিপতি বে। তোর দাদার খালি তো বিরাট সম্পত্তি আছিল। জি, জি, কেনে আপনে জানলা কিলা? দাদায় খালি বেচছইন। হ্যাঁ। আর মাঝে মাঝে বিয়া করছইন। জি। গরিব মানুষ আইলে বিলাইয়া দিছইন টেকা। দেখছত নি, একেবারে হাছা হাছা কথা। এই শালে তুমরা ফকির অই গেলায়। ওই, অখন কুন্তাউ নাই। না, ঠিক কইছি। না, ইখান ঠিক আছে, একেবারে হান্ড্রেডে হান্ড্রেড যেখান কইছইন আপনে। ক বিসমিল্লাহ। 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 তোরে কইছি নি বিসমিল্লাহ কইতে? ভাতিজা, ভাতিজা। ভুল অই গেছে বাবা। বন্ধ কর। ক বিসমিল্লাহ। বিসমিল্লাহ। বিসমিল্লাহ কইলে গুনা অয়? জি না। না। ক আলহামদুলিল্লাহ। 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 কুদাস কেনে? না, আপনে জুরে কইলে আমিও জুরে কইলাম। ও বুঝছি। কিতা লাগি আইছো? ও, আপনার খবর হুনলাম, আপনে আমরার গ্রামো আইছইন। বুঝছি। কইতে হুজুরর লগে একটু, সারা জীবন মানষর উপকার করছো, কিন্তু তুমি বিপদো পড়লে মানষে উপকার করে না। ইয়া আল্লাহ, ঠিক না বেঠিক? ঠিক। ইগে মাতে কেনে? হে জানে তো এর লাগি। বিসমিল্লাহ। বিসমিল্লাহ। বিসমিল্লাহ কইলে গুনা অয়? জি না। ইয়া আল্লাহ সাব, আপনে তো অন্তর্যামী, অন্তরর খবর আপনে কইতা পারইন। দেখছস নি বেটা, হুবহু আমার জীবনর লগে সাবের সব কথা মিলি গেছে। ঠিক আছে। সাব, আমরার এলাকার মাঝে চাচা অত্যন্ত ভালা মানুষ, তাইনর লাখান ভালা মানুষ আর নাই। তাইনর ঘরো যুদি খানি না থাকে, তারপরেও গিয়া তাইন মানষর উপকার করবা। জি অয় সাব, আমি মানষর ই দুঃখ কষ্ট দেখতাম পারি না। ভালা মনর মানুষ। তোর ব্যাপারে আর একটা কথা কইরাম আমি। কয়েকটা দিন আগে একটা বিপদো পড়ছিলে তুই। বিপদো পড়িয়া, যারার বিপদো তুই সব সময় যাস, এরারে ফোন দিছলে, একটা মানষে তোর ফোন ধরছে না। অনেকে ফোন ধরছে, তোর কণ্ঠ হুনিয়া রাখি দিছে। ঠিক না বেঠিক? জি অয়, ঠিক কথা কইছইন। অত সময় যা কইছি, কথার মাঝে বেইমানি পাইছো? জি না। পাইছো না। আর একটা কথা কই, তুমার এগু জোয়ান ফুড়ি। জি অয়। মাশাআল্লাহ। হাল অইলে কিতা অইবো? মুখর তসবির গঠন খুব সুন্দর। আলহামদুলিল্লাহ। যে লন্ডনি দেখে পছন্দ করে। বিয়ার তারিখ পড়িযিতো, পড়িযিতো, পড়িও যায়, কিন্তু বিয়া অয় না। বেটু মারি দে। জি। ঠিক না বেঠিক? জি। ঠিক না বেঠিক? ঠিক, ঠিক। ক বিসমিল্লাহ। বিসমিল্লাহ। বিসমিল্লাহ কইলে গুনা অয়নি? না। আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। হক মাওলা। হক মাওলা। ডরাইও না। আমি উপকার করতাম চাই, বিনিময়ে কিচ্ছু নিতাম চাইরাম না। ঠিক কইছি নি? বাবা, আমার উপকারটা করুক, আমার তুমার যা সম্পদ আছে, জি। যেতাউ থাকউক, সবতা আমারে আনিয়া দিলেই পাই। আগামী কাইলকে, জি। ঠিক মাগরিবর আগে, আসরর পরে। যুদি একিন নায়, একিন না অইলে তুমি তুমার ঘরো ঘুমাও। ফুড়ি একবায়দি যাইবো, তুমি একবায়দি যাইবা। শেষ। না, না, একিন আইছে আমার। আমি আনিয়া লাইমু, আমার যা আছে ঘরো সোনা দানা, টেকা পয়সা, সবতা আনিয়া লাইমু। আমারও তো লাভ। আমি আনিয়া দিলে আমার একে 70 অইবো, দুনো অইবো। ডাবল অইবো। ডাবল অইবো। ফুড়ি লন্ডন যাইবো, আমেরিকা যাইবো, কত দেশো যাইবো, উগান্ডা পর্যন্ত যাইবো। দেখলে নি? ঠিক না বেঠিক? ঠিক। যাইতে পারো। আচ্ছা। কুটুমায় ভালো। পরে দিছে ভাই না। জি আচ্ছা। রাগ করছো? জি না। হক মাওলা, ডরাইও না। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তোমায় ভালোবাসি গো বাবা, আমি তোমায় ভালোবাসি। পকেট চুরাবি ছাড় তুই, বুঝছত? আগে যেতা করতে মাঝে মাঝে করস, ইতা ছাড়, ছাড়বে নি? তাড়াতাড়ি আটো গো মাই। ওই রে ফুত, আবার বেইল থাকতে আইতাম। ও বেটি, মাথাত কাপড় দিছো তাইন? ও আচ্ছা। মাথাত কাপড় দে রে ফুত। তাইন একজন ফির মানুষ। মাথা উদলা করি লইয়া গেলে অইবো রে ফুত। ও আনিশার মা। সালামু আলাইকুম ভাইসাব। ওয়ালাইকুম সালাম। কই যিতা বাম বামে ডাকাইরা আইবা? সালাম আলাইকুম। ওয়ালাইকুম সালাম। বালা নি রে ফুত? খালা, বালা আছি। ও ভাইসাব, হউ যেন বটগাছর তলে বুলে একজন কামিল ফির আইছইন। ও দিলাইছে আবার আরাইয়া মাথা। আরিশা, আমি তোরে না করছলাম না? না করছলাম না ই ভন্ডর লগে দেখা করতে না, ভন্ডর কান্দাত যাইতে না? ও কিতা কও বেটা, ভন্ড নি? খালা, আমি কিলা বুঝাইতাম? তাইন বুঝিন আতো ধরিয়া বর্তমান, ভবিষ্যৎ, অতীতর সবতা কই দেইন। তাইন এমন মানে কামিল অইছইন, এমন তাইন মানে, তাইন অন্তর্যামী, অন্তরর সব খবর জানইন। ও বেটা, একিন করলে ডুংরা গাছেও কামায়। তুমার চাচা মরার পর থাকি আমরার ঘরর এ ফুতে এক জরা আয় উন্নতি বলতে হারাম কিচ্ছু নাই। অউ যাইরাম অউ। তো অনো গেলে গিউ, তান কান্দাত গেলে গিউ আয় উন্নতি অইযিবো। উছিল্লা করা লাগে। উছিল্লা তো করতা, বালা মানুষ, বালা মানুষ হুজুরর গেছে যাইতা, ই ভন্ডগুর গেছে গিয়া উছিল্লা করতা নি আপনারা? ইতা মাথাত আনিও না রে গো, ইতা বেকার। ইয়া আল্লাহ ভাইসাব, ইখান আর মুখেদি বার করউক্কা না, বুঝছইন নি, জ্বলি যাইবা। সবতার বাদেও কামিল ফির বলিয়া কথা, সাধারণ কুনু ফির নায় অউ। বুঝিয়া উনিয়া কথা কইন জানু। আর ভাইসাব হুনউক্কা, একটা কথা কইরাম, মানষরে সবসময় সুযুক্তি দেউক্কা, কুযুক্তি দেউক্কা না। আপনে গেলা না কিচ্ছু না, আপনে কেমনে বুঝলা ভন্ড, কইন চাই? ও খালা, অউ যে কইরা আপনে যাইতা, বালা কথা, কিন্তু আমরাও তো গেছলাম, না গেছি না? আমি গিয়া মানে বেচারার আচরণে, ব্যবহারে বুঝতাম পারছি সম্পূর্ণ ফেক। ইগু আস্তা একটা ভন্ড, একটু অইলো গিয়া তার একটা ধান্দা। অতার লাগি কইরাম, আমরা তো সচেতন নাগরিক, আমরা যুদি না বুঝি বুঝতো কে, কউক্কা চাইন। অতার লাগি আপনারারে বারবার কইরাম, আপনারা যাইন না যে। হুনো রে বাবা, তুমার একিন তুমার ভিতরে বেটা, আর আমার একিন আমার ভিতরে, বুঝছো নি? এক কামে বারইছি, বাধা দিও না, বাধা দিয়া ঠাটাটা ফালাইও না। হুনো রে ফুত, তুমি বিশ্বাস করছো না, সমস্যা অইলো তুমার মাঝে। আমি বিশ্বাস করিয়া যুদি এক জিনিস বালা মনো করো পাইলাই, তে সমস্যা কুনানো? কিতার লাগি উল্টা পাল্টা মাত মাতরায়? বুঝ অইছে না বেটা অখনো, ইতা বয়স অইছে না বুঝার তুমার। বুঝার এক সময় বয়স অইবো কালো, এমনেউ তুমি বুঝতায় পারবায় কে পীর আর কে ফকির। বাবারে, তুমি কারারে বুঝাইরায় তুমি? তারা চউখ থাকিয়াও অন্ধ, তারারে বুঝাইয়া লাভ অইবো নি? ও খালা, আমরা অইলাম গিয়া মুসলমান, আমরার ধর্ম অইলো গিয়া ইসলাম। আমরা কউক্কা চাইন কুনু মানষরে কেনে বিশ্বাস করতাম, আর কুনু মানষর গেছে কেনে সবটা দিলাইতাম? আমরারে আল্লায় যেটা যে করবা, আমরা তো অকটাউ বিশ্বাস করমু। হুদার খামোখা ইমানটা নষ্ট করিও না, ইমানটা দুর্বল করিও না খালা। শুনা বাবা নু, আমারে জ্ঞান দেওয়াত আইও না, নিজর চরকাত তেল দেও। কিছু মানুষর স্বভাব কিতা জানো নি? পরর বালা দেখলে জ্বলে। আমি এখান বালা কামো যাইরাম, তুমরা আমারে উৎসাহ দিতায়, তুমরা আরো আমারে পিছে টানরায়। আমার অত সময় নাই রে বাবা, মাতিয়া সময় নষ্ট করতাম। আমি আমার যাই আমার পথে, আর তুমরা যাও তুমরার পথে। আচ্ছা গো বইন, যাও। আসসালামু আলাইকুম। আরিশা। আটকতো না। যাও, তারা তারা যাও। অউ যে মনো করো একটা সিদ্ধান্ত তারা নিল, এক সময় চউখে পথ দেখতো না, দেখতো না তো। নিঃস্ব অইবো না নি, যখন সবটা খুয়াইবো না নি, বাদে কই যাইবা পীর আর কই যাইবা সাউল, অউ জিনিসটা তো আমি তারারে বুঝাইতাম পারলাম না। অখন হুনে না তে কিতা করবা রে বাবা, এ তারা খাউক, তারা বুঝবো নে, নউক তারা। আচ্ছা যাও, বাদে বুঝবা, এখন আমরার কর্তব্য আমরা পালন করলাম। নিরলেতে বসি গো বাবা, আমি তোমায় ভালোবাসি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম। দমে, একজনে সালাম দিল হয়। দমে, কান্দাত বও গিয়া। দমে দমে ডাকি তোমায় গো বাবা, নিরলেতে বসি গো বাবা। বুঝে না, আমি তোমায় ভালোবাসি। কান্দাত বও গিয়া। কান্দাত যাইস না। সমস্যা নাই। বাসি গো বাবা। হক মৌলা। ডরাইও না। তুমার জামাই তো ধনী আছিল, বিরাট সম্পদ আছিল। জি, জি। বাটি বাটি সব রেট লাইছে। জি, পীর সাব। নিঃস্ব করিয়া থইয়া গেছে গি। ঠিক কইছি নি? জি, জি, একেবারে ঠিক। কও বিসমিল্লাহ। বিসমিল্লাহ। বিসমিল্লাহ অইলে গুনা অয়? জি না। কও আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। হক মৌলা। হক মৌলা। হক মৌলা। তুই কওয়া লাগতো না, ডরাইও না। জি, আচ্ছা। কিতার লাগি আইছো? বিপদো পড়িয়া তো আইছো। জি, জি। কুনু সমস্যা নাই। বিপদ থাকি উদ্ধার করার মালিক কে? আপনে। হক মৌলা, উপরআলা। উপরআলা। ঠিক কইছি নি? জি, জি। বেজার অইছো? জি না। তুই বেজার অইছো? জি না। মা কিগু আর ফুড়ি কিগু? আমি মা, হগু ফুড়ি। অগু ফুড়ি। আমি বিপদ থাকি উদ্ধার করি দিতাম পারমু। কুনু সমস্যা নাই। বিনিময়ে একটা, ডরাইও না। বিনিময়ে একটা টেকা নিতাম না। পীর সাব, আমার ফুড়ির বাপ মরি যাওয়ার পর থাকিয়া আমরার সংসারো কুনু আয় উন্নতি নাই। ইটা তো পয়লা তো কইলাম। অভাব আর অভাব, বুঝছইন নি? ওই, ওই। অউ আপনার নাম হুনছি এলাকাত, সবে মুখে মুখে, বুঝছইন নি? ভাগ্য বালার লাগি আইছো। যে হুনিয়াও চালাইয়া যাও। আপনে একটু আমার ফুড়ির ভাগ্যটা দেখবা নি পীর সাব? ভাগ্য তো আমি দেখিয়া কইতাম পারি। আতাতি লাগে না, আমি আতাতি করি না, তবা তবা। মানষে খারাপ কয়। ও কিতা কইন, আপনে দেখিয়াও কইতা পারইন নি? কইছি না আগে সবটা? জি, জি। বাইচ্চার বাপ মারা যাওয়ার বাদে আত্মীয় স্বজন লন্ডন, আমেরিকা, বিদেশ, যে যেখানো আছইন, কেউ তুমাতান খবর লয় না। জি। ঠিক কইছি না? জি, ঠিক কইছইন। কও বিসমিল্লাহ। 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 বেজার অইছো? জি না, জি না। রাগ করছো? জি না। হক মৌলা। হক মৌলা। তোরে কইছি না কইতে, রাগ করিও না। আমার গেছে যে আইছো, উপকার করতাম। চাও, উপকার চাও? জি, জি। আমি কিন্তু কুনু বিনিময়ে নেই না, একটা টেকাও নেই না। কেউ যাচিয়া টুকটাক কিছু যদি নেই, না করি না, গুনা অইযিবো। এর লাগি জানি না সম্পত্তি কিতা আছে কিতা না, যা টুকটাক আছে ঘরর মাঝে আনিয়া দিবায় আগামী কাইলকে মাগরিবর আগে, আসরর পরে। জি আচ্ছা। এর পরের দিন যখন সকালে আইবায়, এক হাজার তৈর। কে দিবা ইতা? আপনে। হক মৌলা। দেওয়ার মালিক কে? আল্লাহ। কও বিসমিল্লাহ। বিসমিল্লাহ। রাগ করছো? জি না, পীর সাব। চাউল ডাইল যে আছে, তান ইতা নাম ধরিও না। সবটা রুন্দি ভরিয়া নিবি। বুঝছো? জি। কারে দিরায়? হক মৌলা। আল্লাহরে। যাও, যাও। জি, জি। করে দিছাইও না। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। একটু দোয়া করিয়া মাথাটা আতে দেন না। জি, মাথা আতে দেন। মাথা কুনানো? ও, ও। তো কওয়া লাগে নি, আতাইরাম তো। জি, জি। যাও। সালাম করো, সালাম করো। সালাম করো। তোমায় ভালোবাসি যাইরাম কিনি আমরা। বাবা, আমি তোমায় ভালোবাসি। দমে দমে ডাকি তোমায় গো বাবা, নিরলেতে। মোটামুটি অইছে একটা। যাই হোক, সব আল্লাহর লীলা খেলা। কালকে একটা দান অবশ্য আইবো, আইলে তো আর ফিরত দিতাম পারি না। যাউক, আল্লাহ ভরসা। আও, তাড়াতাড়ি আও। ও বেটি ফুত। হে আব্বা। লাগাই দেও, লাগাই দেও। ইখানো তোর মার সোনা, আমার জীবনের যা সম্পদ আছে, সোনা, গয়না, টেকা পয়সা সব আনলিছি। বেটায় কইছে কিতা জানো নি? যেত দিমু এর চেয়ে ডাবল অইবো। আর তারপরে তো লন্ডনি জামাই, বুঝছো নি? অখন আমরা যেত আগে যাইমু, অত ভালা নায়। ওই আব্বা, কইছইন আসরের আক্কানো যাইতাম, মানে আসরর আজানর একটু আগে যাইতাম। না গো, তুমি ভুল কইরায়। আসরের বাদে আর মাগরিবের আগে। ওই, ওই, ওই সময় বুলে শুভ সময় বুলে। আমি ভুলে গেছি। ওই, ওই। তে আইরে পুত, আর লেট করি লাভ নাই। আয়, চলো, এসালো গেলে লাইন ধরা লাগবো, আর কত মানুষ আইবো। কে রে? আমি বাবাজি। বও, বও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। এই, তুই হবায়দি যা। তুই হবায়দি আয়। তুমরা জন্মর পর থাকি খালি উল্টা পাল্টা কররায়। কিলা তুমরার আশা ভরসা পূর্ণ অইতো? সয়না? জি। গোসল করছো না সকালে? বাবাজি। ঢোকা। ও আমার জিন্দেগির সামান, তামাম উপার্জন আপনার কথা আইনা দিছি। মনে কষ্ট পাইছো? না, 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 কষ্ট পাইছি না। হ্যাঁ? না। মন বড় করো। সোনা দানা আছে না কিচ্ছু? সবতা আছে। কয় ভরি? 7-8 ভরি অইবো। কম অই গেছে। ধর। আর যা আছিল তো সব আনছি, আর তো ঘরো নাই। ও তারার মা রাখিল, তারার মা তো মারা গেছইন, ও ফুরির মা। বুঝছি। ও সোনা অগুন। হক মৌলা! ডরাস কেনে? ওগু নিবি গেছিল, হুজুর, ওগু আমি ডরাইছো? জি না। জি না। ওই যে আনিয়া দিছো। জি। সারা জীবনর সম্পদ, জি। উপার্জন, মনে চুট পাইছো? জি না। মনে কুদুর বুদুর আছে? জি না। ভালা লাগি দিছো না খারাপ লাগি দিছো? ভালার লাগি দিছি। রাগ করছো? জি না। হক মৌলা, ডরাইও না। ডরাইলে অইবো? জীবনে পথ চলতে গিয়া উষ্টা গুতা খাইবায়, পড়বায়, পড়লে উঠতে অইবো না ফুতিত থাকতে অইবো? উঠতে অইবো। রাগ করছো? জি না। হক মৌলা, ডরাইও না। বাবাজি, তে তো আমরা ইখানো আর বইয়া লাভ নাই। আমরা কালকে কোন সময়? কোন সময় আইতাম? আমি কইয়া দিমু। বইয়া লাভ নাই কেন কইলা, কিতার লাগি? না কই, আরো তো মানুষ আইবা নাইলে, আমরা যদি জাগা লইয়া বই থাকি। সমস্যা নাই, তোমার কাজ অইতো না? জি অয়। সারা জীবনের সম্পদ আনিয়া দিলাইছো না? জি অয়। কাজ যখন অইতো না, জি অয়। কাজ না অইলে আমারে কিতা কইবায়? আমরা তো টক কইবায়। জি না, জি না, জি না। তো না, কাজ না অইলে তো কইবায়। জি, জি। কাজ না অইলে কিতা কইবায়? টক কইমু। রাগ করছো? জি না। হক মৌলা, ডরাইও না। ঠিক আছে, এক কাজ করো, আগামী কালকে সকালে একবারে ভোর বেলা, খালাঞ্জি বেলা। খালাঞ্জি বেলা বুঝো? জি না। জি। আগর মানষে খালাঞ্জি বেলারে কইতা ভোর সকালে। তাই বুঝতো না, আমি বুঝছি। অখন বুঝছো? জি। না বেজার? জি না, বেজার না। হক মৌলা, একবারে সকালে আইবায়, আইয়াউ দেখবায় তোমার তান ভাগ্য পরিবর্তন অই গেছে। ভাগ্য কিতা অইছে? পরিবর্তন অই গেছে। ভাগ্য কিতা অইছে? পরিবর্তন অই গেছে। আমার কাছে আইয়া মাতো, ভাগ্য কিতা অইছে? পরিবর্তন অই গেছে। রাগ করছো? জি না। জি না। হক! কইতাম না, ডরাইও না। অখন যাও। জি আচ্ছা। বিদায় লইলাও। আপনারা অবা চৌকা। ঠিক আছে। যাই গি। হক! মৌলা, ডরাইও না। আচ্ছা, তে যাও। আও। না, বেজার? জি না। আও, পিছ করে দিও না। ও ভাই, এমনি এমনি আইও। তোমায় ভালোবাসি গো বাবা, আমি তোমায় ভালোবাসি। আও বা চাচা, ইতা কিতা হালত লাগাইছইন? কও চাইন, ওটা বিশ্বাসর জিনিস নি? আরে বাবা, অখানতা আমি কেউরে বুঝাইতাম পাররাম না যে এই যে ভন্ড পীরটা আমরার এলাকাত আইছে, আর্থিকভাবেও আমরা ক্ষতিগ্রস্ত অইরাম, ইমানর দিক দিয়াও আমরা ক্ষতিগ্রস্ত অইরাম, বুঝছো নি? হে বুঝিন অতীত, বর্তমান, ভবিষ্যৎ সবতা কই দে। কও চাইন, আল্লাহ ছাড়া ইলাখান কেউ কুন্তা কইতো পারে? হি পারে না। আর যদি কেউ কইতো পারে, ই গ্যারান্টি দেয়, তে এ অইলো গিয়া মুনাফিক, এ অইলো গিয়া দয়ুস, এ অইলো গিয়া আমরার শত্রু, ইসলামর শত্রু, স্বয়ং আল্লাহর শত্রু। বাবারে, বিষয়টা আমার নজরো আইছে। আমি মুরব্বিন লইয়া এক সিদ্ধান্ত নিরাম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। মতি ভাই, কই যাইরা? কিতা মাতরা দুইজনে? কিতা মাততাম? আপনে তো বিষয়টা হয়তো অবগত আছইন। অবগত? কোন বিষয়ে অবগত বেটি? ওই যে আমরার গাঁওত ভন্ড পীর এগু আইয়া আস্তানা গাড়লো, আর আমরাও যে বুঝিয়া না বুঝিয়া তারে বিশ্বাস করিয়া, ওউ যে দলে দলে গুট বান্ধিয়া যে তার গেছে যাইরাম, ওগু ঠিক নি কউক্কা চাই। ইয়া আল্লাহ, ভাতিজা, ভাতিজা, ই কিতা কইলা আমি কুন্তা বুঝছি না। ভন্ড কও কেনে? বেটা বউত বড় পীর, যে বেটা আতো ধইরা মনর খবর কইলায়, ই বেটা কিতা বুঝো? এখনো দুনিয়াত পীর পয়গম্বর আছে রে বা, আমরা হয়তো চিনি না, কিন্তু চিন্না জাগাত গেলে কুনু অসুবিধা নাই। চাচা, আপনারে আমি কইছলাম না, আমরা এলাকার আর কেউ বাকি নাই তো। শিক্ষিত, অশিক্ষিত, জুয়ান, বুড়া, হুরুতা, মহিলা, মানে মেয়ে, মানে কেউ বাকি নাই। ওতার লাগি তো আপনার লগে বিষয়টা শেয়ার করলাম যে এর একটা বিহিত করাউ লাগবো, নাইলে কিন্তু মানে এই যে বিপদটা, এগু বাদে খুব বড় অইয়া আমরার লাগি কাল অইয়া দাঁড়াইবো। চুপ করো তারেক, ইতা কিতা মাতরা আমি কুন্তা বুঝছি না। দেখো, আমি বারবার কইরাম, বেটার লগে কুনু বিয়াদবি কইরো না, আর যুদি বেটার লগে বিয়াদবি করো না নি, তা আস্তা গাঁও শেষ অইযিবো সিধা একবারে। আর আমি তুমারে সাফ সাফ কইয়া দিলাম, আমি ইরন জীবিত থাকা সত্ত্বে ই পীর সাবর লগে কেউরে বেয়াদবি করতে দিতাম নায়। জি চাচাজি, চাচাজি, আপনার গেছে আমি ই বিষয়গুলা আশা করছলাম না। কই আপনারে বিষয়টা শেয়ার করলাম, হয়তো আপনার গেছ থাকি বালা একটা দিক নির্দেশনা পাইমু। এখন দেখরাম আপনেও তার তালে মানে তালি দিরা। কউক্কা চাইন ওতা, ইয়া চাচাজি, আপনার ইমান থাকতো না, ইগুলা বিশ্বাস করইন না যে এক আল্লাহ ছাড়া আমরা কেউরে বিশ্বাস করতাম নায়, বুঝছইন নি? আর আপনে যে তারে বিশ্বাস কররা, তার মানে আল্লাহর সমতুল্য করিলাইরা। আর ইগু অইলো গিয়া শিরিক গুনা, আপনে ইকা বুঝইন না কেনে? ভাতিজা, ই দুনিয়াত পীরর অভাব নাই, ভন্ড পীর, লেমটা পীর, কত ধরনর পীর আছে, তা কওয়ার মতো নায়। কিন্তু পীর খাড়া অইলে মুরিদর অভাব নাই। ভাতিজা রে বা, মানলাম তুমার কথা, মতি ভাইর কথাও মানলাম যে পীরের অভাব নাই, ইখান ঠিক আছে, কিন্তু সকল তো আর সমান নায়। আতের পাঁচ আঙ্গুল সমান নি কও চাই, ই বিচারা কিন্তু অইন্য লাখান। আসলেও পীর, আসলেও আল্লাহর ওলি। কারণ কিতা জানো না, ই বাস্তব নিজে প্রমাণ বা। এর লাগি তো আমি তো বেটার কথা তুমার লগে মাতলাম। চাইও রে বাবা, কুনু বিয়াদবি কইরো না, বিয়াদবি করলেও অসুবিধা। তবা করউক্কা, এখনো সময় আছে, তবা করউক্কা। আপনে যে রাস্তায় যাইরা, এই রাস্তাটা খুবই কঠিন, খুবই জঘন্য। কারণ আপনে মুরব্বি মানুষ, আপনার গেছ থাকি আমরা হিকতাম। এখন দেখা যায় আপনেও দেখা যায় অউ ভন্ডর তালে তাল দিরা। ভন্ড কইও না রে বা, ইস, বেড়া লাগাই দিছো। যে বিচারায় আমার আতো ধইরা, আমার পূর্বপুরুষের নাম পর্যন্ত কইয়া ফালাই দিছে। আমরা যে পূর্বকালে যে জমিদার আছলাম, আমরার যে বিষয় সম্পত্তি আছিল, কুনানো কুন মৌজাত, কুনানো কিতা আছে, সবতা এখানে হুবু হুবু কইলিছে। তো তুমি কিতা বুঝতায় কও চাই? অউ ধান্দাবাজি ওতা আপনে বিশ্বাস করিলাইছইন, আপনে বিশ্বাস করিলাইছইন, আর আপনারও ইমান গেছেগি। এখন দেখরাম যে চউখ থাকতে অন্ধ, তারে তো পথ দেখানি যাইতো না। ইয়া আল্লাহ, এখন কার লগে কিতা মাততাম, কউক্কা চাইন আপনে? না, চাচা, তুমার তান চউখো পর্দা পড়ি গেছে, তুমি তাইন বুঝরায় না, আসলে চিনরায় না। আমি তো চাক্ষুষ প্রমাণ কইলাম, আমি যুদি প্রমাণ না, তার চেয়ে মুরব্বি বেটা, আমার ইনো ইন্টারেস্ট কিতা কও চাই? আমি যা পাইছি গতি করতে বেটার কান্দাত যাই, ফায়দা পাইছি বা, আমার কত কাম আইছে বেটারে দিয়ারি। আমি কেনে? আমি যুদি 14 বার দুনিয়াইত আইয়া জন্ম নেই, এর বাদেও আপনারে বুঝাইতাম পারতাম না। আচ্ছা, চাচা, কও চাই, আমরা গাঁওর মাঝে কত মানুষ আছে, কিন্তু অউ তুমরা দুইজন পাইলাম যে খালি বেটার দুশমনি কররা, কিন্তু সকলর তো বেটার লাগি ভক্ত। আচ্ছা, যাউক্কা, আপনে যাউক্কা। না রে বা, আসলে চাচা, তুমার লাগি মায়া লাগের, কুনানো বদদুয়া দিব রে বা, চাচা, একবারে শেষ করি দিবো। আমারে টাইট মারিলাউক, আর তার বদদুয়ায় যুদি আমি দুনিয়া ছাড়িয়া যাইগি, এর বাদেও আমি তারে বিশ্বাস করতাম না। আচ্ছা। একটা ভন্ড প্রতারক, আমি এখনো কইরাম, আগামীতেও কইমু, ভবিষ্যতেও কইমু। নাউজুবিল্লাহ, নাউজুবিল্লাহ, আমি যাইরাম গি রে বাবা, ইয়া গফুরে রহিম, ইয়া আল্লাহ, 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 গজব পড়ি দিব সিধা একবারে, হ্যাঁ? চিন্তা কররায় নি। দেখরায় নি? নমাজ রোজা করতা, অউ বয়সো আল্লারে ডাকতা, এখন কই থাকি কই যায়। ও বেটি। জি আম্মা। হুন গো মাই, খাইল তো হকলতা দিয়া আইলাম। তোর বাপেরে পুত, কুন্তা থইয়া গেলা না, যা থইয়া গেছইন সবতা দিছি। আরো কিছু যুদি থইয়া যাইতা, তে অখন দিলে একবারে লালে লাল অইগেলাম না রে পুত, বুঝছস নি? আমার ভবিষ্যতর খানতাও একটু জানিয়া মনে গো মাই। আয় জানবে নে। আটো। লে আয়। হ্যাঁ? ওই বেটি, পীর সাব গেলা কই? ইয়া আল্লাহ, তো চাদর উদ্দর ইতা মোমবাতি, আগরবাতি কুন্তা নাই, সর্বনাশ অইগেছে আমার। পীর সাব তো পীর সাব কই? অনর পীর যেন তাইন কই গো? অখানো তো কইরাম চাচি, পীর সাব কই আব্বা? আমরা তো পীর সাবরে তুকাই আইছি। চাচা, সর্বনাশ অইগেছে। ও আল্লাহ গো, ইটা কিতা অইলো আল্লাহ গো? ইয়া আল্লাহ। ইয়াল্লা, কিতা করলাম? সব সম্পত্তি দিলাইছি, আম্মা। ও আল্লাহ, চাচি গো, ইটা কিতা অইলো গো? আমার বউর যে তাইর মা মারা গেছইন, 7-8 ভরি সোনা, টেকা পয়সা যা আছিল সব তাইর নামে দিলাইছি। আল্লাহ, কইলো বিচার আগে দিলে অইবো, বুঝছো নি? আল্লাহ। শেষ, আমার জীবন অন্ধকার। আমি বুঝছি না গো। ও বেটি, ও মাই, ও গো। ও আল্লাহ গো, আল্লাহ। ও, কিতা অইলো রে? কিতা অইছে, সীমা? ও তারেক ভাই, কিসের লাগি কান্দি রে ভাই? কিসের লাগি না কান্দিবার কিতা? তাই কেনে, কিতা নাই। অইছে? কই পীর সাব? কইতাম পারি না। পীর সাব নাই, এর লাগি কান্দাম না রে। পীর সাবে সুরে সুরে গান গাইন আর তুমি পীর সাবর লাগি সুরে সুরে কান্দিরায় নি? আমরার সবতা লইয়া গেছে গি। আমার বাপর যত পুঁজি আছিল সব পীর সাবরে দিলাইছইন, এখন তো নাই, অত কিছু না। কিতা কইতা? কিতা কইতা? কিতা বে? কইছলাম না নি? ও খালা, কিতা কইছলাম? হে? কইছলাম না নি ইগু ভন্ড? তুমারে কেনে কইতাম? অউ জিকা করো। চাচাজিরে জিকা করো, কতবার কইছি। ওই রে বাবা, তুমি ঠিকউ কইছলায়। আমার কথাটা হুনলা না। কিন্তু আমি তো অন্ধ বিশ্বাস কইরা বিচারারে আমার ঘরো যা বিষয় সম্পত্তি, সোনা দানা যা আছিল, কইলো বিচারায় যে দিলে আইন নাই, এক রাইত থাকবো, এক রাইতে ডাবল অইযিবো। ও হুনো। আর ও হুনো বা চাচা। দিয়া অখন সম্পত্তি আনিয়া দিবা, এক রাইতে ডাবল করিয়া তার গেছে দিবা। ডাবল অই, প্লিজ, আপনারা কান্দাকাটিটা বন্ধ করউক্কা। প্রত্যেকজনরে জনে জনে কইছি যে ইগু ভন্ড, ইগু ভন্ড। আমার কথা কেউ বিশ্বাস করছো না, বরঞ্চ আমার উপরে আঙ্গুল তুলছো, কইছো আমি ক্ষতি চাইরাম। আমি একজন আল্লার অলিরে, এর বাদে একজন কিতারে, মানে আমি ইয়ো কররাম, অবহেলা কররাম, অপমান কররাম। অতা কইয়া আমারে সকলেউ আমারে বেইজ্জত করছো। আমি জনে জনে কওয়ার ট্রাই করছি যে ইগু ভন্ড, ইগু ভন্ড, আমার কথা কেউ বিশ্বাস করছো না। এখন কান্দো কেনে? পাইছো না মাল ডাবল? দিছো না? লোভ একটা জিনিস তুমি তাইন করছো, তার প্রতিফল অইলো গিয়া অকটা। বাবা রে, আমি বুঝছিলাম নি, অত সুন্দর সহজ সরল কথাবার্তা কইয়া আর আমার অন্তরটা গলাইলিছে রে বাবা। আমি তো হাছাউ মনো করছিলাম যে হাছাউ পীর সাব, এরলাগি তো বাবা তুমার লগে উল্টা পাল্টা মাতছি, আর আমার সবতা আইন্না দিছি বেটার আতো। ও তারেক ভাই, তুমি তো ভুল করছো। তুমি আমার আব্বারে না কইয়া তুমি আমারে কইলায় না কেনে? যুদি আজকে আমারে কইতায়, তে তো আমরার অত বড় ক্ষতি আজকে অয় না। ও ভাই, তুমরার তো নাই চলার মতন ব্যবস্থা আছে, আমার তো অউ একজন আছে, তুমার চাচায় থইয়া গেছলা, বুঝি বাছি সবতা দিলাইছি। অখন আমি কিলান চলতাম গো মাই? ও চাচি, মানুষটার মুখেদি চাইয়া তো এক জরা বুঝা গেছে না, বুঝা গেছে নি আব্বা? না, অত বড় ঠকবাজ, অত বড় বাটপার অইবো গো আল্লাহ গো। ইয়া আল্লাহ মালিক, অখন আর কান্দিয়া কিতা লাভ অইবো? যাওয়ার তো অই গেছে, অখন কান্দিয়া কিতা কুন্তা পাইবায় নি? তুমি চুপ করো, তুমিও কম নায়। কিতা কইতাম চাচা, হ্যাঁ? এখন তো আর কান্দাকুটি করিয়া কুনু লাভ নাই। যা খুয়াইবার, যা যাওয়ার, তা তো খুয়াইলিছো, গেছে গি। একটা কথা মনো রাখবায়, আমরা অইলাম গিয়া হুজুকে বাঙালি, বুঝছইন নি? কারণ অইলো গিয়া দুষ্টু লোকের মিষ্টি কথায় আমরা ভুলি যাই। আমরা ভুলি যাই বিধায় বার বার, বার বার আমরা প্রতারিত অই। এর বাদেও কেনে আমরার শিক্ষা অয় না। হ্যাঁ? একটা কথা মনো রাখবায়, কুনু দিন, কুনু সময় কেউর আশি মাখা মুখ দেখিয়া আর মানে সেবা সুরত দেখিয়া কেউরে বিশ্বাস করবায় না। কারণ আমরা অইলাম গিয়া একজনর প্রতি বিশ্বাসী, তা অইলা গিয়া আমরার আল্লাহ। আল্লাহ। তান উপরে আর কুন্তা নাই।